ขอให้ผ่านด้วยเถิด ตอนนี้กำลังได้ 260 นะครับ เป็นบั้งไฟไต้เลข 300 นะครับ เป็นบั้งไฟไต้เลข 300 หนึ่ง สอง สาม พี่น้องขยับขยายเลยนะครับ ที่ติดตั้งอยู่บนฐานตอนนี้นะครับ นาซาประเทศไทยนะ ที่สนามภูถ้ำพระมื้อนี้นะครับ ให้พี่น้องติดตาม มันหมานนะ นาซาประเทศไทย บ่อะไรเลยครับ พี่น้องขยับขยายเลยนะครับ ขยับขยายเลย นาซาประเทศไทยนะครับ ติดตามนะครับ สำหรับสนามนี้นะครับ ผลงานสิเป็นจังใดนะ มันหมานนะ โชคดี สาม สอง หนึ่ง ไป 26 25 โอ้ย 26 อะไรด้วย มันไปได้ มันไปได้เบิด บ่ต่อ ต่อ ต่อ ต่อบ่เนี่ย ฝ่าวโพด บ่ได้ต่อ ลองไว้กันนะ ปีชา สาม สอง หนึ่ง ไป ไปบ่เข้าหลอด ไปบ่เข้าหลอด ไปบ่เข้าหลอดเลยนะ แก้ไขครับ กล้าขึ้นไปบ่ กล้าขึ้นไปบ่ ไปบ่มี เปลี่ยนต่อครับ เปลี่ยนต่อ ไปมันตี เปลี่ยนต่อ เปลี่ยนต่อ ตอนนี้นะครับ อยู่ในช่วงของการแก้ไขต่อนะครับ สำหรับนาซานะครับ ต่อแรกนั่นช็อตสองเทื่อนั่นบ่เข้านะครับ แก้ไขนะ เห็นต่อไหมนะครับ สำหรับนาซานะครับ ต่อแรกบ่เข้า ต่อแม่ดาวบ้าง พลาด พลาด พลาดครับ เฮ็ดต่อ 400 นะครับ เอาละ เรียกหาต่อ มาเดี๋ยว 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 เดี๋ยวนะ ตัดดึงไปเลย สายดิ ตัดชันไปเลย ต่อมีปัญหานะครับ ต่อแรก ก็ต้องเฮ็ดต่อใหม่นะครับ เอามือเทียบใส่มาเลย ไอ้จำของคุณนั้นว่า คุณนั้นว่า ของดีราคาถูก เฮ้ย สายเขาเป็นงานแท้ เดี๋ยวผมดึง ร้อนอ่ะเนี่ย เอาทิ้ง ทิ้ง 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 เออ เดี๋ยว ใจเย็น ใจเย็น หนักอยู่ เอา เรียบร้อยครับ มา เอามา เอามา เอาเดือดอะไรมา นี่ใส่เลยปะ มาแล้วมีบ่ บ่ได้มาบ่ นี่ครับ ตกนั่นเลย แล้วกับกล้วยตุ๊กเกียกกัน ดีๆ ด้วย ยังไม่ถึงเรื่อง แก้ไขนะครับ แก้ไขต่อนะครับ แก้ไขต่อ ยังสู้เหมือนเดิม ยังสู้เหมือนเดิม บ่มีการถอด มีการถอดใจหรอกครับ เอามีการถอด สู้เก่าครับ สู้เก่า มันหมานนะ ครับผม เอาเรียบร้อยนะครับ ต่อที่สองนะครับ ทีมงานแก้ไขเรียบร้อย 3,000 นะครับ 500 500 ครับ โหลดมาใส่เขานะครับ ที่นี่เลยนะ ติดฐานหน่อยๆ นะครับ ติดฐานหน่อยๆ นะ แต่ว่าราคานั่นรูดลงมานะครับ น่าจะบ่มีปัญหานะ แต่ว่าก็ต้องลุ้นนะครับ ลุ้นนะครับ ลุ้น อาจจะมีโน้มมีไหลนะครับ เพราะว่าติดฐานนะ บ่ค่อยเด่นหรอก บ่มีป้ายทางเข้าบ้านนะ ตายแล้ว เพราะว่ามีแต่ไฟเลย หาดไปมันต้องหาดซะก่อน บารมียายตึ้มนะครับ บนฐานนะ มันมานะ ทุกจุดทุกหม่องเรียบร้อย ปลอดภัย ด้านหน้า ด้านหลัง ด้านซ้าย ด้านขวา ปลอดภัย ขึ้นสูงสูง ลงช้าๆ ทำไม่ได้เด็ดขาด ผลงานบารมียายตึ้มจงโชคดี สาม สอง หนึ่ง ไป โอ้ย บ่ดังฐานเลย บ่นั่งฐานเลยว่ะ ไปเลยวะดิ โอ้ย แนวไหนอีกเนาะ ภูมิลินทร์ สิงห์ฝั่งซ้ายนะครับ พระเอกในสนามนะครับมื้อนี้ เคลื่อนพลเข้าสู่ฐานนะ ตอนนี้ 200 นี่คือทีมงานภูมิลินทร์ สิงห์ฝั่งซ้ายนะครับ โดมออสดีครับ โดมออสดี มันหมานนะ มันหมานนะ มีเบา แต่บ่ค่อยสูงครับ 230 ผ่านไป พี่น้อง ตอนนี้กำลังได้ 260 นะครับ เป็นบั้งไฟไต่เลข 300 นะครับ เป็นบั้งไฟไต่เลข 300 80 ผ่านไป ยังทำเวลา ตามลงมา ตึง 290 ภูมิลินทร์นะครับ กำลังเอาบั้งไฟขึ้นสู่ฐานนะครับ พระเอกในสนามอีกหนึ่งบั้งนะครับ สำหรับทีมงานภูมิลินทร์ สิงห์ฝั่งซ้าย หลังจากนั้นไปเบิ่งพรไพรินทร์ ติดตามด้วยเสียถา ตังลุย อินทรีขาว นายห้อยทมิฬ โอ้ หลายบั้งตัวนี้ เล็งมือเด้อครับเลย บนฐานนะครับ นี่คือภูมิรินทร์สิงห์ฝั่งซ้ายนะ พี่น้องติดตามนะครับ เบิ่งผลงานของภูมิรินทร์ในมื้อนี้นะครับ สนามภูถ้ำพระนะครับ มันหมานนะ ภูมิรินทร์สิงห์ฝั่งซ้าย ห้องพักดีนั่น คิวเก่า คิวเก่า อ่านข้าม มีเด้อ 58 58 มา 478 จังหน่อยเนาะ เออ 75 นะครับ เมียนจัง เอาสร้างอะไรล่ะผม ทุกทิศทุกทางเรียบร้อย ด้านหน้าด้านหลังปลอดภัย ขึ้นสูงสูง ลงช้าๆ พยายามหลายๆ ขอให้ภูมินรินทร์ศรีลงได้ ตรง สาม สอง ไป เงี้ยเลย เงี้ยเลย ไป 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 นิด เอาไปนิดเดียว มาแล้ว ไป ขึ้นไปลูก เอา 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 ดึง ดึง เอา เอา ดึง ดึง เอา ไป ตา เอาสิครับ ไป ดึงไป เดี๋ยวออก เดี๋ยวออก เอา คอหักแล้ว เดี๋ยวบินก่อนนะ เดี๋ยว โอ้ ไปก่อนแล้ว เดี๋ยว เรียบร้อยเลยเนี่ย โอ้ ไปก่อน ไปเลย ไปแล้ว ไปเลย ไป สมควรแก่เวลา แม่นให้ดึงอยู่ เป็นความเจ้าอยู่ ดึงอยู่ ดึง ยัง ยัง สวัสดีครับ มันหมานครับ โอ้ย มันเดือด มันเดือด 140 ผ่านไป กล้องก็เริ่มติดแล้วนะครับ เบานะครับ เบา ทิศทางกำพุนละกำที่ เบาเป็นเบาครับผม มันหมานนะ นี่ ให้ความสนใจนะครับ ให้ความสนใจกับเลขเลยนะครับ เบิ่งเลข 400 เบิ่งเลข 400 ไว้ ให้ความสนใจกับเลขเลย 250 ผ่านไป 8 ผ่าน 8 ผ่าน ขออีก เอากินเข้มเลยลูก กินเข้ม เข้ม กินเข้มลูก เบิ่งกันครับ เบิ่งกัน 8 ผ่าน 8 ผ่านเลยครับ 8 ผ่านเลย กินเข้มๆ กับพ่อลูก กินเข้มๆ ตาเป่ากะลุกสี่แล้ว ถนัดแล้วนะครับ ตอนนี้ 270 นะครับ เบิ่งนะครับ เบิ่งนะครับ ชัดเจนแล้ว ไป เบาเรื่องเบา เบาเลยนะ ให้ความสนใจ ก็เป็น 270 เหรอ 290 ผ่านไป กิน กิน ค่อยโยกค่อยลดระดับเบา ๆ 80 แท้ โอ้ย ลงดีตัวละ โอ้ย แต่จะเป็น โอ้ย เบาครับ เบา เอาเบิ่งเลข 400 เบิ่งเด้อ เบิ่งให้ดีนะครับ เบิ่งกันไปก็เบิ่งกันไป เพราะว่าผมเบิ่งในกล้องดูตาเปล่าชัดเจนแล้ว ถ้าผมยังเบิ่งในกล้อง 20 ผ่านไป เอา สูสี สูสี สูสีกับ 400 นะ เอาเบิ่งกันนะครับ เบิ่งกัน ท่านเบิ่งให้ความสนใจ ตอนนี้ได้ 30 นะครับ ให้ความสนใจนะครับ 30 ให้ความสนใจกับเลข 70 ไปหา 80 นะครับ 80 เบิ่งเลยนะครับ เบิ่งเลขนี้นะครับ เอา เบียดกินเนี่ย ได้หรือบ่ได้ เบียดกิน เบียดกิน ได้หรือบ่ได้ 50 ผ่านไป เบิ่งกันไปนะครับ เบิ่งกันไปนะครับ เอาลุ้นครับ ลุ้นทุกวิ ตอนนี้กำลังได้ 60 นะครับ โอ้ บ่ข้ามนะครับ บ่ข้าม เอาลุ้น ลุ้นนะครับ สูสีมากๆ นะครับ 65 นะครับ ตามลงมา สูสีมาก ๆ โอ้ ตกแห้งครับ 370 370 นะครับ เจ้า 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 บอกกูอีก 10 วิเอง เฮ้ย เจ้า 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 ครับ เจ้าครับ บั้งแรก บั้งแรก บั้งแรกครับ สุดยอดแล้ว เอาติดตามนะครับ จะได้ก็ต้องติดตามนะครับ ภูมิรินทร์ สิงห์ฝั่งใสนะครับ มันหมานนะ ติดตามกันต่อไปนะครับ สุดยอดแล้ว สุดยอดแล้ว เอาละครับ มาแล้วนะครับ อีกหนึ่งหมัดเด็ดนะครับ ลูกชายผู้น้อยนะครับ นะ สวัสดีครับ สวัสดีครับ บั้งแรกของปี 66 นะครับ ลูกชายผู้น้อย มาเลยครับ สวัสดีครับ สวัสดีครับผม หมานครับ หมาน ให้มันหมานนะ บั้งแรก บั้งแรกของปีเนาะมื้อนี้ แม่นครับ จังใดก็ขอให้มันหมานนะ ลูกชายผู้น้อยนะครับ อีกหนึ่งหมัดเด็ดของโดมออสซันเดย์นะครับพี่น้องนะ ติดตามนะครับ ที่สนามภูถ้ำพระนะครับ ให้กำลังใจทีมงานนะครับ ลูกชายผู้น้อย นับแรกหาให้เห็น 260 แล้ว ขอให้ผ่านด้วยเถิด ด้วยเถิด สาธุ สาธุ เปิด เอาย่างดอก เบา เบา เปิด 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 ลองเบิ่ง คิดลองเบิ่ง เที่ยง 40 บ่ได้ย่าง พ่ออยากฮ้องอยากให้ บัดย่างมาแล้ว บั้งไฟโพกมา ตามลงมา บารมียายตึม ถ้ามีครูมันมายืนยันเด้อ ลงไปแล้วนี่คิวที่ 8 มายืนยันว่าเสี่ยวคูณมาจุด เอาน้ำเด้อเป้เอ้ย มันสิจ่อยเนี่ยล่ะ เอาวะ เอาอีกอะไรเอา อีกได้ครับนี่ คุยกัน แต่ว่ามันสิบ่ถึง มาหายายตึมเนี่ย บอกเขาเลย เรื่องบั้งไฟมื้ออื่นนะครับ เอาขยับขยายเลยครับพี่น้อง ขยับขยายเลยนะครับ เอาบั้งต่อไปนะ เคลื่อนรถเลยนะครับ เดินมาแล้ว เชิญ ทุกจุดทุกหม่องเรียบร้อยปลอดภัย ขึ้นสูงสูง ลุกสตาร์ท ทำได้หลายๆ ลูกชายผู้น้อย เป็นผู้สร้างสรรค์ผลงาน จงโชคดี สาม สอง ไป โหดมันฮาสุดๆ เลยนะครับ ลูกชายผู้น้อยนะครับ โคกคากโคกคากเลยนะ โอ้โห โหดนะครับ ปล่อยบั้งไฟ ปล่อยเข่งแฮง บ่ มันขวดออกมา เออ เปิดแล้ว หัวเปิดแล้ว เอาละ น็อตทองคำนะครับ หรือว่าลูกชายผู้น้อยนะครับ เฮ้ย สวยงามแฮง เสียงแห้ง เสียงหอ สุดยอดนะครับ เปิดโตได้ดีมากๆ นะครับ สำหรับลูกชายผู้น้อยนะครับนะ ไปทางนี้เฮียงเลย เป็นบั้งไฟเดินทางด่วนใจสั่งนะครับ มาติดตาม แคบเดินแคบ อยู่ในช่วงที่ลุ้นแล้วก็ที่รอนะครับ สำหรับลูกชายผู้น้อยนะครับ บอกพี่บอกน้องว่าเป็นบั้งไฟที่เห็นตัวใหญ่นะครับ เอาลุ้นแล้วก็รอนะครับ มากหน่อยติดตาม หรือว่ามันไปทิศทางที่ 150 แล้วบ่ ทางเราเป็นทางของตากล้อง ขนาดกว้างก็กว้างนะ มันแห้ง นอนดน นอนอิ่ม กดไว้ลูก กดไว้ 200 มากครับ ให้เกิดตัวเขาเลยครับ ด้านหน้าก็ตาเป้าชัดเจนครับ โอ้ มันคือบั้งใหญ่เนาะพี่เอ้ย อยู่ก้อนขาวๆ เบียดขวานะครับนี่ เอาลุ้นนะครับ ลุ้นนะ 245 ครับตอนนี้ เบิ่งกันครับ กำลังจะหลุดขาวด้านขวา 200 ครับ 60 ผ่านไป เบิ่งกันไปครับ เบิ่งกันไป เบิ่งกันไป บ่แพ้ดอก บ่แพ้ดอก มันสิฮอดบ่เกินนี่ เบิ่งกันไปครับ เป็นขาวน้อยๆ นะครับ นี่ขาวน้อยๆ นั่น กำลังได้ 80 นะครับ ให้ความสนใจ 90 ผ่านไป พี่น้องก็เบิ่งคุยขาวนะครับ เบิ่งคุยขาวๆ นะครับ 300 ผ่านไป บ่แพ้ดอก แต่ว่ามันสิกินเขาบ่ได้น่ะนะ จะได้กันราคา เอาละครับ 10 คะแนนผ่านไป โอ้ย สะอาด รักษาเงินไว้ก่อน สะอาดเลย เอา ถือว่าบ่แพ้ก็โอเคแล้วเนาะ บั้งแรกเปิดตัวได้ดีนะครับ จากสามารถที่ปากเรา หมานไป หมานไป ซ้ำอีกแล้ว ถือว่าเปิดตัวได้โอเคอยู่ บ่แพ้ 30 ผ่านไป นิดเดียว นิดเดียว เอา อึด อึด เดียว ใจเดียวลูก อึดใจเดียว นะครับ ลดระดับ ตามลงมา เดี๋ยวไหม 340 สะอาด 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 เดี๋ยวไปลุ้นกันต่อไปเนาะ เอาเจอกันอีก